বাকি যত বারো বাউটা আছো খাওয়াইতরায়, আর নায় উপাস মারিলাইলাম অনে। বড় করি কও সুবহানাল্লাহ। আমরার পজিশন কুনটা বুঝবারায়নি? ও হিরো হুন্ডা আনা টকি ফিন্নেওয়ালা যেরা নজওয়ান বইছো, তুমারে কইয়ার। ও ভাই, টকি ফিন্দরা তো আর আছি, তুমার দাম হুনরায়নি আমার আল্লাজির গেছে? আমার নজওয়ান অকলে বুঝরায়নি? যেরা কলিমা উলিমা পড়িছো, আল্লারে মানো, আলিম উলামারে মানো, মাদ্রাসারে মানো, গতিকে তো ওয়াজো আইছো, অলা নায়নি? ইন থাকি যাইতে কেউ 5 টেকা দিবো নি? না, কত দূরে দূরে থাকি আমার চেয়ারম্যান সাব, আমার ই হুজুর, আতর মাখাইয়া দিয়া, আতর এগু দিছইন, আমি কলে কলে গিয়া অইন্য রুমো হুঙ্গিছি, দেখছি বাপ বালা আছে, যে মজার আতর। বাদে তলর পকেটো থইছি, কইলাম, যদি ইতা আমার লগে কত মায়া, হুজুর বালা আছইন নি, অউ নিবা, আতর দিয়া নিছে গি 600। কতবা নিছে গি রে বাবা, আল্লাহ ভাই। বুঝছো নি? আতর এগু দিছে এক 10 টেকা, অনো কয়, বাকি খাগলা খাই বাইন কুচুত। যাই হোক, অউ ভিতরর রুমো গিয়া দেখছি বাপ ভঙ্গি বালা, মাশাআল্লাহ, ইতা তো আমরা চিনি। অউ তলর পকেটো থইছি, ইবা আতর আইতে বাক্কা ঝামেলা আছে। আচ্ছা, অউ বুঝছো নি? অউ রব্বে কাবার কসম খাইয়া কইয়ার মিডিয়াত জার দিও, আলিম অকল বড়া। বাংলাদেশ আল্লায় অলি অকল আর আলিম অকলর গুদাম আর ফ্যাক্টরি দিছইন। ভারতো ইতা তুলা তুলা ছিটা কাটা গেছইন। কও সুবহানাল্লাহ। খোদার কসম করি কইয়ার, বাংলার মাদ্রাসা আর মসজিদ দেখি আমি গুনা উনা আছে না নি কিছু? থাকবো, গুনা একটাই মানুষ। ইনশাআল্লাহ আমার বাংলার কুনু মুমিন মুসলমানরে আল্লাজিয়ে কুনু সময়ও দুজখো দিতা নায়। কও ইনশাআল্লাহ। আমি আলী আহমদে আমার আল্লাজিরে সামনে সাক্ষী লইয়া কইয়ার, মসজিদে মাদ্রাসায় ডাকিয়া কয়, না ইলা ভারতো নাই, ইলা সুন্দর নায়, ইলা মাদ্রাসা মসজিদ, ইলা নায়, ইলা নায়, নু আলিফ জবর না, নে বারের না। আমার চউখে, আমার কানে, আমার সারা বডিয়ে দেখছি, বাইচ্চাইন্তে তাহাজ্জুদর টাইমে উঠিয়া, বাংলাদেশর কথা কইরাম রে বউ, হুজুরর ডান্ডার ডরে, ইয়া আল্লাহ, উঠিয়া ইতা যেতা পড়া শুরু করইন তাহাজ্জুদর টাইমে, হায় রে হায়। আর আমি যা দেখলাম, আল্লায় আমারে ঢাকা থাকি লাগাইয়া প্রায় অর্ধ বাংলা থাকি বেশি ঘুরি লাইছি। মাদ্রাসাইন্তে আর মসজিদে ডাকিয়া কর যে ইতা মহল্লাবাসী যত মানুষ আছইন, এরারে অউ মসজিদর ঘর একদিন ডাব্বা অইবো। আল্লার নবী ড্রাইভার অইবা। দুনিয়ার মাদারিস যত আর বাংলাদেশর যত মাদ্রাসা আছে, অতা ডাব্বা অইবো। আর আমরা মোহাম্মদী ময়না অকল প্যাসেঞ্জার অইমু, আর লইয়া গিয়া হাউজে কৌসরর পানি নসিব অইবো। কউক্কা সুবহানাল্লাহ। অনু আরো আধা মিনিট মাতিলাই। ও এড়াইল ফুচ্ছুত অকল, আমরার ভাষায় কইয়ের নায়, বুঝতায় নায়, আপনারারে কইয়ার না। আল্লাজিয়ে কইতরা, "এই হালার মালাউন, খবিস অকল, বেওয়াইকুল, দৌড় বাটপারর বাটপার অকল।" ও ওলা কইতরা। আগলো যাও। অমতা দিলে আল্লার অউ গুন্দরা দেখিয়া একজনে পেশাব পায়খানা করিয়া নানি, ডেলিভারি অইবো, বুঝু পাইতা নায়, আল্লাজিয়ে গুন্দরিবা। আর কইবা, "আমার মুমিন অকল আগলো, যেতায় আনা দেখিয়া কলিমা পড়িয়া, মসজিদ মাদ্রাসা লইয়া পাগল, আলিম অকল দেখলে মুলাকাত করিয়া, সিনাত আত নিয়া, চুমা খাইয়া, মুসাফা করিয়া, হুজুর আতাইয়া দেখুয়া, অতা করছো। অগুন জলদি আও, আমার আরশে আজিমর ছায়ার তলে আও।" বড় করি সুবহানাল্লাহ কইতায় নানি? আল্লার উপরে বিশ্বাস আছে নানি? আমি মিছা কইয়ার নি? হাদিস পড়ছি কুরআন অয়, "ওয়ালাকাদ কাতাবনা ফিজ জাবুরি মিন বাদিজ যিকরি আন্নাল আরজা ইয়ারিসুহা ইবাদিয়াস সালিহুন।" আল্লাহ তাবারাকা ওয়া তাআলা কোরআনে করিমো কইতরা, "ওই, ও মুমিন মুসলমান, মোহাম্মদী ময়না অকল," বলে, "জি।" নবীজিরে কইয়া দিলা, বলে, "কইয়া দেও আপনার উম্মতরে, ইতা ডরাইতা না, ইতা তো গুনা খাতা কিছু অইবো।" কইছলাম নানি বুলে, মরিচ এগু খাইলে আর বেশ থাকি বেশ থাবড়া এগু মারবা। কইছলাম নি একবার তো। ইখান আমি ভিউ আর বাড়বার লাগি নায়, বা আমার নিজস্ব কুনু চ্যানেল কসম খোদার নাই। আমি তো রাখলে চাইলে বাংলাদেশ চ্যানেল এক 10টা চালাইতাম পারমু, আর পারি না দুইটা তিনটা পারমু না নি একটা। না, আমার চ্যানেল নাই। দয়া করি ভাই, ইতার দরকারও নাই। আখতা আমি সরল সুজা মানু বাউ, যেখান মুখে দিবে চাইছে। আমি হাছাউ আমার মাইর ফুফুর বাড়ি থাকি মরিচ চুরি করি দিছলাম। রাইট। আচ্ছা, ই দেশো টুফা কইন নি, টুফা? টুফা কইন নি? ওলা টুফা খাইয়ার নানি? ওলা আমি খানো সফরো যাইতাম, সারা নমাজি মানু। আর খাওয়াত বইয়া রাজ আর জবো করছে, কইলাম, "ইয়ো নাই নি, জামিরুমির নাই নি?" বলে, "না, লেম্বু আনছি না, ফাউরিয়া।" আল্লাহ, আমার মামু মরি গেছইন, বাদ বেটা, খদিকে রহমত করউক্কা। বাদে কইলাম, "আমি লেম্বু ছাড়া তো আর ভাত খাইতাম না।" জামিরও কই, বারো তো লেম্বু কই। আমার মায়ের আদ্য হুদ্দর আপন হুফুর বাড়ি লাগা বাড়ি, আমি জানি বাড়ি জামির আছে। রাইত গিয়া লই আইছে, বাদে কইলা, "তুমি মিয়া সাব বেটা জামির আইনলিলে, তুই তো আনা কই আনলাই।" বলে, "আচ্ছা, অইছে রে বা।" জানি জানে জামির এগুর লাগি বেশ থাকি বেশ। কইবা, "এই, ইতা করলে এখানে দাঁড়িয়ে গু মারবা, বা ইয়ো করবা।" ইতা আম জাম, জামির, মরিচ উরিচ, ইতা একটা কেউ বা যার আটিয়া যদি খাইলাইছে, সবরি এগু। ইগুর লাগি আল্লাহ জি রহমানুর রহিম, ইতা কিচ্ছু না, পারমিশন দিয়ার না। পারমিশন দিয়ার না, চাইও আবার বলে, "তিয়ার হুজুর।" যদি খাইলে বা ইতা ফল, ফুরুট, হবাড়ির ফল, হবাড়ি, হবাড়ি। ইতা কত আম খাইছে, কার বাড়ির ফুরুট পালা, হ্যাঁ? আমার ভাই অকল, আমার বুজুর্গ অকল, বড় বড় গুনা থাকি বাঁচিও। হুনছো নি? আমি হাদিস পড়ছি, আলিম অকল আছইন। লাও, কোরআনর ইনু যদিও তফসির মহফিল, একেবারে ব্যাকগ্রাউন্ড তফসির, সারা আয়াতে আয়াতে যেলা তফসির মজলিসো থুড়া থুড়া হকলতা খিচুড়ি মাতা লাগবো। অউ আয়াতর মাতি লাইছি। কইতরা, "ওই মালাউন অকল, নাফরমান খবিস অকল, এক ফুটা পানি খাওয়াইলাম না অনে।" আমার মোহাম্মদী ময়না যেগুনতায় নমাজো গিয়া, তেরাবিত গিয়া, বিতির নমাজো গিয়া, তাহাজ্জুদো গিয়া, 12 রাকাতো গিয়া, আল্লাহওয়ালা বড়ি হওয়াত গিয়া, আলিম উলামা পাইয়া, মাদ্রাসাত গিয়া, মসজিদো গিয়া, খালি আমি আল্লারে খুশ করবার লাগি লেঞ্জুর ভাই করিয়া আল্লাহ আল্লাহ করইন, অতার খাতিরে খাওয়াইতরায়। আমরার ভারতী ভাষায় খাওয়ানি ইগু কিছু জাতা মারা, লাউয়ার বাজার যে কইন লাউয়ার বাজার, আমার ভাইরে সিধা পাইয়া লাউয়ার বাজার পৌঁছাইলে, কিতা কইন না নি? গান গীতন। তে ওই যে খাওয়ানি, ইনু আছে কিনা জানি না। এক মাইকা পুতকা লালে খাওয়াইলা না অনে। আমার আল্লাজির আদেশে আমি বড়াই করি কইতে গিয়া থুড়া হিট ভাষায় কইয়ার। ইনু তো কেউ বেজার আমরা অইতাম নায়, আমরা মুমিন অকল। আমার মোহাম্মদী ময়না মুমিন অকলর কারণে তুমি তাইন খাওয়াইতরায়, খাওয়াইতরায়, যাওয়াইতরায়, চলিতরায়। অউ হাদিস হুনো। لو كانت الدنيا تعدل عند الله جناح بعوضة ما سقى كافرا منها شربة ماء। বাদে তর্জমা করিয়ার, আনা বুঝি একবার কও, সুবহানাল্লাহ। বুঝো চাহে না বুঝো, আল্লার কালাম মানরায় না নি? বুলে, আল্লাহ, মুর্দা রাখি, আল্লাহ, অউ মুর্দা রাখলাম, আমার আপন বাবা, মুরব্বি মানু, মাদ্রাসার মতওয়াল্লি আছলা, আল্লাহ তুমি সওয়াব দি মালামাল করিও, এখন সামান্য বাদে নিয়া মাটি দিমু, আল্লাহ, এর বাদে কয়দিন বাদে আমরাও যাওয়া লাগবো, আল্লাহু আকবার, অলা কইলে অইবো নি? খুতবা হুজুর, খুতবা যখন বাংলা ভাষায় অই যায় রে বাবা, তে মুর্দাও তো দিলেও না বাংলা ভাষায়, আল্লায় তো হকল ভাষা বুঝরা। হকলতা বুঝার মাত না, কিছু আনা বুঝার মাত আছে। তে তো আলহামদু ইগু না পড়িয়া বাংলা ভাষায় আল্লাহ দয়ালু প্রতিপালক কইয়াও তো আরম্ভ করলে অই যায়। জি না, কিছু কিছু আরবি নমাজ, রোজা, হজ, জকাতর মধ্যে কিছু আলফাজগুলা আছে, সূরা, কিরাত, আল্লাহ, আল্লাহু আকবার, সুবহানাকা আল্লাহুম্মা, যেমন লাখান মুর্দা সামনে থইলায়, এখন যদি কেউ সুবহানাকা না কইয়া বাংলাতে কয়, অইবো নি, মানবা নি? না। আচ্ছা হুনো, অজু এক ফাসারা করিয়া, তাহাজ্জুদর নমাজ পড়িয়া, আর লিল্লা খয়রাত সদকা দিয়া গিয়া, আর কবর জিয়ারতো কেউ গিয়া আপনার অজু উজু করিয়া কইন, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম। খুব সুন্দর করি ABCD খারিয়ে না শুনে। সওয়াব এক জরা অইবো নি? মাতরে বা থুড়া অইবো নি? কেনে এইন তাহাজ্জুদ পড়িছইন, নমাজ পড়িছইন। আল্লায় দিলে আরবে আজমে প্রবাসী মাদ্রাসা উদ্রাসা চালাইতরা, খুব নেক মানুষ, মাশাআল্লাহ, আমি কার কইয়ার না যে নেক নায়। তাইন গিয়া খুব সুন্দর করি বইয়া লাগে, হনু আরেক আরা তাজা অজু করিয়া দিত কইন, খুব সুন্দর করি, গলা উলা আঁকি দিয়া, যেলা খারিয়ে না পড়িতে সময়, AB, এর লগে কিছু জবর এগু লাগাই দেইন, A জবর এ, B জবর বি, T জবর টি, C জবর সি, যদি সারাক্ষণ পড়ইন, সারা রাইত পড়ইন, এক জুম্মা পরিবার কুনু সওয়াব অইবো নি? আচ্ছা, এক মুমিন মুসলমান, কিতা অইছে? ইকা অগু একটা কথা অইলো নি, তে তো সারায় বড় করি কইতায়, মাশাআল্লাহ। বছরর পয়লা মেঘ রে আল্লাহ, তুমি মেঘ দি জড়ি দি ভিজাই দেও, কও আমিন। আমিন বানা, আল্লায় আমরার দিলর খবর দেখরা, এক গুল্লিয়ে দুই শিকার। অর্থাৎ আল্লাহ, তুমার ফয়সালার উপরে আমরা রাজি, অইলে মেঘখান থুড়া হরাইয়া নেওগি, কও আমিন। আল্লাহ, তুমার পাও খানো ধরি কইয়ার, আমরা হাতাকার সিয়াগারে আল্লাহ। ও, কও, কও। ইনশিকুর রহমত। মেঘে মানুষ খাইলায় নি? না, খাইতো নায়। বও। আল্লার দুয়াই রে বো ভাই, হদিস মনো ফালাইয়া দিলাইছো। পয়লা অখান মাতিলাই। অউ কইতরা নবীজির আলফাজ হুনো, উড়াউড়ি করি মাতিয়ার আধা মিনিট। লাউ কানাতিদ দুনিয়া তা'দিলু ইনদাল্লাহি জানাহা বাউদা মা সাকা, কাফির শব্দ আইছে নি? কাফিরাম শারবাতা মা। আমি মুসলমান অকল বাদে কেউররে এক ফুটা পানি খাওয়াইলাম নে, এক ফুটা পানির সীমা দিতাম নি কতখান? নবীজিয়ে জানাহাইনি কইছইন না, হদিসো বহু বচন আইছে না, এক বচন নাকারা ব্যবহার করা অইছে, জানাহা বাউদা। মাছির ডাকনা কয়খান থাকে কও চাইন? দুখান নায় নি? আল্লার নবীজিয়ে কইতরা এক ডাকনা, দুখান নায়। দুইওখান যদি হারাইতে জানাহাইনি অইলো অনে। জানাহাইনি আনছইন না, জানাহা বাউদা। এক ঢাকনা, মাছির ঢাকনা এখান পানিত ভিজাইলে কত ফুটা পানি অইবো? সামান্য এক ফুটা নায়নি? অউ অত রে কইয়ার মাকিত কুনু নাফরমান আমরা বাদে কেউ খাওয়াইতা পারলা না অনে। অর্থাৎ নবীজির উম্মত বাদে, মুমিন বাদে কুনু কাফিরান শারবাতা মা, এক ফুটা ভাত, মাংস, মাছ আর ফল ফুরুট ভোগ করতা, উপভোগ হবে না, নেবারেন না, নু আলিফ জবর না, লাম আলিফ জবর লা, উপাস মারিয়া অউ জাত আল্লাহ গুস্সা তারার উপরে। কিন্তু কার উদ্দায় খাও রে বাফড়া, ঠাকুর চিনো না। ইন্নাল আরদা ইয়ারিসুহা ইবাদিয়াস সালিহুন। তফসিরর কিতাব উঠাও। ইলিমর ঢেউ যদি থাকে, বাংলা জানো, তফসির জানো, অউ অতা পড়ো, হিকো তফসিরর। আউরি আন্দাজি মাঝখান থাকি কইও না বুলে অইবো বাংলা ভাষায়। অইবো তে আর হকলতা বাংলা ভাষায় মারো। কিছু আপনার আরবিরও দাম সম্মান আছে, ইতা বুঝো চাই না বুঝো, আরবির দরকার আছে আমার ভাই অকল, আমার বুজুর্গ অকল। নমাজর নিয়ত করিলাও আমরার ভাষায়, মগর আলহামদু, সুবহানাকা, কুলহু আল্লাহ, আত্তাহিয়াতু, ইতা জীবনে বাংলা ভাষায় অইতো নায়। যাউক, ই মাত থাকউক। মেঘ যে কইলায় মেঘ, ওই যে বইছো কিতা ফায়দা, সারাও তো ফায়দা, এন্টিবায়োটিক তো দিলাইছি পয়লা, মাল্টিভিটামিন। মেঘ যখন কইছো, হাদিস এগু মনো অইগেছে। এখন হুকনা দিন আইছে না নি, হুকনা দিন, চৈত মাইয়া দিন আর না নি, মাঘ মাইয়া। জমিন ফাটিয়া অলা এড়িয়া রেজা রেজা চিল্লা চিল্লা অইযায় না নি, ফাটা দিলায় না নি। আর যদি মেঘ বড় করিয়া ডাকাইয়া দেয়, তে জমিন নরম অইযায় না নি, ফাটা উটা মরিয়া জমিনো খেত অয় না নি, ফল ফ্রুট অয় না নি। আল্লায় কইতরা, ও উম্মতে মুহাম্মদী ময়না, আলিম অকলর ওয়াজর মজলিসো যে 25,000 মাদ্রাসার কম বেশ ওয়াজ অয় বাৎসরিক, হর মহল্লা যেনু মাদ্রাসা আছে, মসজিদ আছে, অয় না নি? ইনু যে তুমরা গিয়া বও, বওয়ার বাদে কিতা অয় জানো নি? ও আল্লায় কইতরা, তুমরার জীবনর সারা গুনা আমি অলা ডিলেট করি, যেলা হুকনা খড়ি আগুনিত দিলে জ্বলিয়া ছাই অইযায়, অলা যত জাত গুনা থাকে আমি আল্লায় অলা সাফ সুতরা করিয়া সফা করি দিলাই। কও সুবহানাল্লাহ। রব্বে কাবার কসম, চাইও সন্দেহ করিও না, ইমান যাইবোগি। বওয়ার লগে লগে না নি, যা গুনা করছলাম, বওয়া পর্যন্ত আল্লায় সারা গুনা মাফ করি দিলাইছে। কইবায়, "হুজুর, হাদিস অগু কইলে ভালা অইলো নে," কইতাম নি? আলাইকুম বিমাজালিসাতিল উলামা ওয়া ইজতিমা'i কালামিল হুকামা, ফাইন্নাল্লাহা তাআলা ইউহয়িল কলবাল মাইয়িতা বিনুরিল হিকমতি। অলা লম্বা হাদিস, আমার মৌজু ইগু নায়। তুমি তাইন আলিম অকলর, ইতা মিডিয়াত যার, এর লাগি হাদিস কইলাম। ইনশাআল্লাহ, হ্যাঁ, মানুষ থাকি ভুল অয়, ইতা বেজান অইযিতো পারে, কিন্তু জানি বুঝি লফজান মানান তলফফুজান আলী আহমদে ভুল করে না, বারবার এখনো কিতাব লগে গাড়িত আছে। ইতা এক আয়াতরে এক হাদিসে বারবার চাই। অউ যেটা পড়িলাম, আলিম অকলরে মাতাইও যে হুজুরে বাউটা উটা কইয়া কইলা, খাওয়াইলা না অনে, জিও আবার কইয়ার অলা মজা লাগের। আমার আল্লার ভাষা তো, আমার নবীর ভাষা। বেটার ঘরর বেটাইন, বেটার ঘরর বেটাইন, আমরারে কইতরা আমরার জাগা নাই, আমরা বুলে যাইতামগি ভারতর জমিনর, এরে ইগে কয়, সৌদি আরব যাও, তুমরার জাগা নাই, তুমাতানর কপাল। ভারত অইলে মাততাম পারতাম না, অইন্য থুড়া অসুবিধা আছে। আমরার বাবাজিরে আল্লায় শ্রীলঙ্কা দিছইন ভারতো। মুদি ভাই, হাসিনা বুয়াই, আর পৃথিবীর যা বইন ভাগনি আফা আছো, হিন্দু মুসলমান, আমরা সারা এক মার আর বাপর আওলাদ। অলা নায় নি? ইতা বুঝরা না আসলে। আমরার ভারতর ইগে কয়, তুমি তাইন মক্কা যাও হনু আয় রে ভাই, তুন বুঝছস না রে, ও হালার খানা। তুন আমরা সারা, আমরা সারা, আমরার বাপরে সরঞ্জীব শ্রীলঙ্কা দিছইন। অউ মুদি ভাইও আমরার মার পেটর ভাই রেবো, হারাম করতে। হ্যাঁ, যার যারই কপালর কারণে লাকুম দিনুকুম ওয়ালিয়া দিন, ইটা বেলেগ ভিন্ন মাত। এখন আমার ফুয়া চাইরগু মনো করো, এগে জুয়া মদুদ খেলাইয়া যদি একেবারে বিগড়িয়া হফতি অইযায়, সুরমার হপারো যায়গি, ইগুর লাগি দায়ী সভাপতি আর আমি নি? কেনে, তোরে সারা রাস্তা বাপে দেখাইয়া দিছইন, তুর তোর গাঞ্জা খাইয়া মর রে মর। কাইল রাইত ঘটনা কিতা অইছে জানো নি? কিতার গাড়ি এখান পুলিশে ধরছইন আর ওবা একবার যায়, ওবা একবার, আর বাদে আমরার গাড়িত উঠিয়া কইন, "হুজুর, থুড়া সহায় করউক্কা।" আর আমার আনসার ভাইয়ে এমন স্পিড দিছইন, আমি কইলাম, "রে, হকলতা হরা উদলাইয়া।" এই ভারত আমি ওয়াজ থাকি আইয়ার তেল কম। আপনারার আসামি ধরবার, আপনারার গাড়ি কানো? বুলে, "আমরার গাড়ি নাই।" বুলে, "তে আপনারা কিওর, আপনার পুলিশ?" তুমি তাইন আসামি ধরতায়, গাড়ি কিতা সন্দেহ অইছে? আমার গাড়ি দিবি। আমার, আমি উজাগুড়ি করি পয়সা আনিয়ার। বাদে তারা কইছইন, "তেল নাই নি?" বুলে, "জি না, তেল নাই।" অউ ছাড়িয়া রইক্ষা অইছে, আর না কইন, আমার অখান লইয়া বুলে আসামি ঢুকাইতা। রাইত রৌডো, রৌডো। 2টার সময়, জি অয়। যাই হোক, মাত বাক্কা ছানিলাইছি, বাইপাসো গেছি গি, মাত বুঝছো নি কিতা মাতিছি? ও ভাইয়াইন, আলী আহমদরে যদি ফাও দেও, হুনো, আমি কুনু হুরু অইতাম নায়, আমার ইজ্জতো সুই পরিমাণ কমি অইতো নায়। সুরায়ে ইয়াসিনো আল্লাহ যে কইতরা, ওই, তুমরা কুনু মসজিদে সুন্দর অইয়া আইও, জন্নতি বনিয়া, জন্নত আমি তো দিমু। কও সুবহানাল্লাহ। সন্দেহ আনিও না, আল্লায় তান জলালর জামালর কসম খাইয়া কইতরা, ও মুহাম্মদী ময়না অকল, বুলে, জি। বুলে, আমি আমার আল্লার জলালর কসম খাইয়া কইয়ার, তুমরা যেতায় কলিমা পড়ি লইছো, নমাজ উমাজ পড়ো, রোজা রাখো, ইতা জন্নতো যাইবায় মিস নাই, আমি জন্নতো দিমু। তবে হুনো, জন্নতর বড় জাগা অখান তুমরা মাঙ্গিও। কউক্কা সুবহানাল্লাহ। কুনু সন্দেহ নাই, কুনু সন্দেহ নাই, কুনু সন্দেহ নাই। যখন তান তান সিলেকশন করি লইছইন, ভাই অকল, বুজুর্গ অকল, এখন একটা আমল আইছে। আমি বুঝবাইয়ার মানুষ বাক্কা সময় থাকি বনো। এমনে যাইতা নায়, সারায় ওয়াদা করছইন। মজার কথাও এখন আইছে, কথা আমি এখন শেষ করি লইমু। মাত বউত সময় থাকি চলের। মনো কয় ইস্তিঞ্জার লাগি, ছোট ইস্তিঞ্জা, বড় ইস্তিঞ্জা কইন যাইতরা মানুষ, বা কেউরর কফে ধরছে, বা উজু উজু করিয়া আবার আইবা না নি? আচ্ছা, চাইও, ই সুযোগ দিলাম করি, সারা উঠিয়া গেলে আবার ইখান মানা যাইতো নায়। বেমারি যেরা এরা যাইতরা অবশ্য আবার আইবা। আমার ভাই অকল, আমার বুজুর্গ অকল, মাত অখান মাতি লইতাম নি, হিট লিস্টর অখান। আমার ভাই খিয়াল আছে নি? হিগুনু আইয়া হামাই গেছে মাঝে মাঝে। অগুরে হরাও, অগুরে হরাও। মহব্বতর সাথে একবার জুরে জিকির করো, অগু হরি যাইবো। আর এর বাদে মেইন কথা অখান, আইজকুর ওয়াজর মেইন কথা অখান ডালি দিতাম, অখান ডাউনলোড দি যাইতায়। কও সুবহানাল্লাহ। মাত মনে কয় বুঝাইতাম পারছি না, আমার ভাই খিয়াল আছে নি? ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তোমার নাও ডুবাইবা চাইও রে। নাম লইও, উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া তুমি জলদি বৈঠা বাও রে। মনেরে মাশুকের ঘাটে রে, হাউজে কৌসরের পানি খাইতে যদি চাও, ওরে সল্লি আলা দুরুদ পড়ি তুমি জলদি বৈঠা বাও রে। একবার কউক্কা সুবহানাল্লাহ। ভাই অকল, অউ লাশ কথা এবং মজার কথা, মেইন কথা। আইজকুর যত সময় অইছে, আমি 10টা বাজাত মাইক আরম্ভ করছি, আমি ঘড়ি চাইয়া আরম্ভ করছি। এখন মনে কয় 11টা অইগেছে না বেশ? জি? একবার তা জিকির করিলাও মহব্বতর সাথে, লা ইলাহা। থুড়া জুরে, থুড়া জুরে, লা। ইয়াল্লাহ, ইয়াল্লাহ, ইয়াল্লাহ। গুনা মাফ করো রে, লা ইলাহা। তা পর্যন্ত বইবায়, ওয়াদা করছো, বইবায় না নি, আবার থাকো। আমি খুব কম সময়র ভিতরে দোয়া করমু আপনারারে। মেইন নির্দিষ্ট যদিও দিছি না, আমার ইগালার খবর মেসেজ আইছে, আমার পুরা মিস কল আইছে, আর ই মিস কলর বাদে আমি 2 মিনিট থাকতাম পারি না। সারার গেছে দোয়া চাই আর কউক্কা, আল্লাহ, আরো কত সময় তা থুড়া সময় বইতাম পারি। আমার পুরা মিস কল আইছে, জরুরতে ধরি লইছে। কউক্কা আল্লাহুম্মা আমিন।